안녕하세요. 오늘은 정관 쪽에 캠핑 감성을 제대로 느끼면서 고기를 먹을 수 있는 곳이 있다고 하여 다녀와 봤습니다. 내부에는 마켓이 있으며 여기서 고기나 야채, 술, 음료, 스낵류 등을 구입하여 이용 가능합니다. 구입한 고기는 자동 바비큐 그릴에서 초벌 작업을 진행합니다. 그릴에 장작을 넣어 250도 온도에서 구워냅니다. 이곳은 자동 회전 바베큐 그릴을 사용해서 고기를 굽는 재미와 편리함을 동시에 잡았습니다. 이러한 과정 덕분에 겉면은 이미 적당히 익어 있어 육즙이 빠져나가지 않고 그대로 유지됩니다. 이 집은 진짜 야외 캠핑장에서 바베큐를 즐기는 분위기가 제대로 느껴졌습니다. 캠핑 감성과 맛있는 고기의 조합 그리고 편안한 분위기까지 모두 만족스러웠던 방문이었습니다.